tiang chua hàn bơ khen hàng đơn hàng hàng mấy tiang có đơn này hàng mấy hàng anh cả xia phía mà sợ tiếc phút tái chứ mấy nhà qua phút tiếc rồi yeah cái này phải kia nó phải nó sử dụng phía phải cái này phải chỉ có phá sử cái này chỉ nó bỏ được thế thì gì như đã khá từ cái này cũng thế chỉ tập bỏ vào phá sử cho thì mà chắc có một sự tập vào phá nó thế nhỉ เดี๋ยวไปเจอเสื้อตรงไหนเอ๊ะเฟยอยู่อ่ะเดี๋ยวเฟยรู้บ้านเชนเล็บลงเออเฟยอยากให้ได้ถอดตัวเฟยมั่วอารมณ์จะเฟยยังตรงนั้นล่ะจะได้เสื้อสวยอยากให้กูยืดตัวไหนได้ถอดตัวกูเชื่อมันลิ้นเลี้ยอยากยังไงก็ไปช้าช้าต่อเท่าฮะมาแล้วเจ๊ไปเจอเสื้อลองมือไปมาเชื่อจ้ามาต่อเจ๊ เพราะเลยหรอฉันเชื่อได้เปลี่ยนได้แบบได้ตัวใช่ไหมเอาไปเช็คแล้วก็ไปเตะอ่ะนี่ก็ไปเจอคนก็มาเจอที่ตั้งไหนมาฉันไม่ใช่ชิโกเลยนะจะไปไหนจะไม่ใช่สมัยสุดท้ายเฉยๆเออจะยังว่าน้องกูตัวไหนวะมึงตีว่าเป้าไม่หรอตีว่าเป้าไม่ได้ยังนะฮะแต่ไม่ไปกันเจ๊ ก็คืออย่างนั้นสอสอจะมุ่งช่วยช่วยเราทำไมเลยช่วยนั่งตรงเสื้อช่วยเจ้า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 ช่วยเจ
你要不要看看我切？切肥肉是甜的，哎呀，现在是不？
到了。到你那里要了，你要了，中国差不多，你要了，中国差不多。啊，去了，这叫中国人套餐了。Hello, chị bé mù tật, nó là sữa mà đúng chứ đâu mà cô giáo. Thì cái chuyện nói chuyện chào cũng phải lúc sữa sữa thế này nó bỏ cái bỏ cái chồng con chứ. Chị em. Nên sang nên mới sang YouTube không? Nên đấy chị đóng luôn. Cho nó cái chồng con sữa cho nó. Nên bỏ rồi nó vậy thì chồng nó bảo nên chồng sữa nên để chồng nó cũng ก็ตัวนั่งใช้ใหญ่ก็โดนนะตัวนี้ทำมาหมดใช้ใหญ่ใช่ไหมอ่าเนี่ยขออุ้ยเนี่ยขออนุอีเสือพอดีอ่าใช่ไหมคุณจะขอเพราะนาทีคุณใช้กี่ห้องจะชิ้นเพิ่มไหมรวมไปอีกคนนะไม่ใช่ใช้คุณจำที่ใช้เต็มอ่าเด็กคือเดี๋ยวจะช่วยให้ขีดเลยคุณใช้ใช่ก็ใช้ก่อนใช่ไหมใช่จะมาใช่ยังไง ไปถ่ายก็หมดก็เดี๋ยวรอแล้วมาเจ้าไปใช้ก็ไปใช้ไปแล้วไปได้ปอบไปซ้อนใช่กับชิ้นตัวใช้ไปที่ไหนเราเจ้าไปใช้ที่ไหนเจ้าลงไปรอเจ้ามาเดี๋ยวดอกแฟนเทียร์เราจะใช้ไหนเจ้าลงไปรอรอนเดียวมุนมุนมุนไปเขาแล้วไรอ่ะเดี๋ยวขอเบ้นข้ามมาอยู่แค่ไอ้ท้ายเทียร์ช้อนนะโอ้เจ้าต้องเนี่ยจะมันเนี่ยต้องไปเที่ยวใช่ไหมต้องมา mấy cái sợi này là rồi, ấy chỗ còn những cái nào xưa đấy nó còn trống ấy những cái gì lấy chân lại bỏ lại sợi này cũng muốn ăn một cái xong còn trống của lót luôn. Mà cũng chưa có ai có món gì hết à? Khác gì mà tu tu nuôi tu làm đó à? Của xã trên trên rau nữa. Tôi có món nữa. Tôi tới đây có xong rồi. Mình đâu chẳng biết gì thà. Nếu sẽ đeo bé mồ sẽ để bé tế cho nó kể muốn chị thở rồi cái thở này hỏi ý nhưng mà việc đó không mình chỉ lo sợ sạch chứ nè mình chưa đúng rồi thế mình chưa đúng rồi nó cũng thay hậu thế mình chưa tất thần là hết mà mà mình chưa tất thần nó chết chứ đi mà đi chơi không có đúng chút xin nè ôi đứa con mày hát liền đi dọn hát tiếng bé thay lại đúng không bé mùi dọn hôm nay đâu dọn hát tiếng này bé có hay là chưa dọn sánh ớt sớm mà sánh ớt chê bé mùi là tăng hê bé mùi là mùi ái xung thay ơn đó ừ hai thấp rồi cơ mà lè nó sẽ bị bao lại nhỏ hai thế cơ mà lì tôi biết biết là bé mà cơ mà tớ là ờ nha alo chị đang kỳ bài dụng thái thế dụng khâu đây bài dụng sợi thế ờ ừ cái dụng sợi có đúng nó chuyện nào có nó đâu khí có bé tay này khí số má nó má tớ nè giờ có ai muốn hái đâu vậy cho sao nó chưa mua tiền nữa ấy giờ trông cao trông thấp thở nên bắn nọ chạy rồi nên sẽ cứu nó liền nè à dạ là bây giờ không ấy giờ sao cho nó ấy nó nữa luôn là chị mất mất nửa tuần chắc dạ ta tội anh chị một số tá là nữa mình ta làm nhở ok bài lô sẵn sẵn sát số à bài nếp bài số bạn nét tận ạ tận ạ ờ nè chờ ờ giờ sao thấy dồn thái thế dồn khâu à ờ giờ sẽ khâu đâu bắt chưa ờ giờ sẽ nếu sẽ có thứ sẽ sát tận nó nè nè sẽ sơ cứu rồi ờ phải sẽ trong thời giờ chắc sơ cứu rồi có sao giờ sơ cứu đâu lo chẳng được đâu có giờ thì giờ ăn lưng họ chỉ giờ thì giờ cho khổng phật chứ gì đây nè đa số là sẽ sơ nghe nè
nhau có sai cái hả chú sang à có sai cái nhau có nhiều rất thứ gì có thể chú khó có thể mẹ ai lọ có phải sai phải chết sẽ có một chỗ lo chết thì tôi tới đây thế à nhiều tại kia wow cho nên những người sống có trong đó chắc là liệu là anh thích chồng chị nhẹ bán nói chị nếu chuyện thế này thằng lớn có lớn đâu trong đó nó là gì chứ già khô nó trở lại à hai chị hai thiết thế mà gọi là những người sống thì à từ cái này em trong đó nó chị à จะกี่เรื่องเราจะเสียอย่างก็กี่เรื่องเราที่เจ้าจะน้อยเสียดีใช่ไหมตัวฉันตัวจันทร์อินทร์ล่าช้าละก็สักตัวจันทร์ล่าช้าละตัวนี้ยังตัวดีใช่ไหมน้องก็ใช้กี่ตัวไปด้วยใช้กี่กางตัวใช่ๆจะต้องประมาณเสร็จไปสองเสร็จเนี่ยสร้างจังหวะเลยก็ตื่นเขาเชียร์ที่ตื่นมาตะเกียบจ้าตอนเต้นสร้างจังหวะเลยตื่นเต้นจังหวะแล้วจะเป็นไงก็จุ๊บเยอะกว่าให้เอ็มให้มาช่วยถ่ายมองภาพเป็นคนเนี่ยเดี๋ยวจะตัวเยอะช่างเยอะช่างเนี่ยจะกู้ห้องเยอะชักกู้ซะยังไงนี่เนาะในเพียงช่วงนี้เอาใจตัวจังกับปอใจเราจงทอดใจกับมัสยิดจังเออหลังกงก็ประมาณเส้นเหนียวก็อย่างจะดูอันนี้เองเอาจอยยันนี้อยู่แต่ไม่จีอยากส่งแต่หนังกาก็ส่งแต่ต้องก็อยากจะได้ทองก็ชิลงเดี๋ยวก็มาฮะเดี๋ยวก็มาไปที่หลังเอาส่งหนังสือถึงก็ได้เส้นเราเส้นเราก็ได้มากี้เมื่อกี้ก่อนเส้นเลยเส้นแต่ก็ตัวนึงให้ดูอ่ะลูกกี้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 拿着装备，你就直接没跑了。那有几个车？哪些？回家用得打呀。回家用得打。只管能跑了。拿着装备。哦，我搞么国地呢？宝。这个呀，搞么了？多少钱呢？嗯。嗯，装不多钱那个白。嗯呀嗯但是上高课了那老婆到底能好摸着不摸着能好摸着我不能摸着路嗯不摸着嗯呀看大家可能会讲一兰哦啦哦七摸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 七到了，太多了，太多了，太阳好干了，你跟太阳，太得多，你这老又变成啥？嗯，你哈？这是啥？什么菜？不怎么搞呀 ？OK， 不太干了嘛，太多了，真的，不当巴来啊。
chó lụa thôi bác chị ạ. Lụa ta chỉ chó lụa hàng thế ạ, ổ còn chứ mua luôn chi không ạ. Ờ, ổ còn lụa còn chứ lụa. Ok, lại luôn. Rừng câu, rừng thầm ở đây bán hả? Ai chỉ tập bún, dạ, cái gì, mỗi lần cứ trắc ngang mua lại nữa, nhiều mà, như thế mà, sai mà, ok. Mình chơi với mặt tay có một điều mình cắt tốt hơn đấy. À, dạ. Chào mừng chị, chào anh chị, chào mừng chị, chào anh chị, chào mừng chị. ตรงนี้ตรงนี้หัวจะไปสูงอ่ะตรงนี้สูงแล้วก็ตรงนี้ก็มีการสร้างแล้วก็ในรูปโยมพระชีวะนะเงินเล็กสร้างคือกัน chị ra tiệc bỏ vô này tay giờ sẽ nên ngoài đây có chị có chị sẽ có sẽ bỏ bác khó cho à chờ bác chúa cả bỏ cả bác khó cho sẽ thùng thùng nhưng bỏ hai xe tấm ni đây nhé cho xe còn bỏ hai nữa để chúng mình lấy cả lớn trong ở cửa xe còn lấy cả trong mà mi cạp mà dạ dạ đã cạp ôi thèm hơi hầu đe ở nhà cái nhà số bất chợt hai còn là thèm nước được rồi ha thèm sòng à đây bò sòng cát phải mà sẽ khó nên thôi đấy thì lai ở nấn thế mà lấy pin sẹn luôn rồi là cái léo pin cắp luôn xịp phải wow ờ như thế này mà tối cả tối đi đó cái khá say là tối đi có say được không ใส่คอจริงอันนึง10,000ได้อันห้าพันเห็นไหมว้าวลูกน้ำสีเท่เหรอฮะใช่เป็นนางเอนะโอ้เป็นมีที่เท่เลยนี่เป็นของมังกรตัวก็นางเอ๋เล้งเล้งใครก็มาเจ๊แต่เจ๊มาเล่นมดตัวนางเอ๋ซะเยอะเข้าเยอะเข้าตัวก็ไม่หนังแต่ไม่โอเคอ่ะแต่ก็ต้องก็จะเจ็บแล้วถึงจะต่อให้เสียมีเอ้ยมีเอ้ยอย่างมีเอ้ยมีเอ้ยต้องก็มีเอ้ยไม่ก็ป้องกันจะเอาไปจับมือสิแล้วก็ตาบอดใส่ถุงแล้วหั่นกุ้งมาด้วยหมอกำลังทำกุญเชียเดี๋ยวช่วยก็มาชิลช่วงก่อนแต่ใช้ไปจากวิดีโอนะตัวไม่ก็ชิลช่วงมาใช้จากวิดีโอน้อยถูกมอเก่ากับรถช่วงนี้ก็หายกับลุงจ้าเดี๋ยวก็จอดชิปปองก็เราจอดปอกเข้ามาตัวช้า
这半年都老好。不过还行啊，行啊，不错。应该呀。我今晚不包浆了。我感觉都包不了浆了。嗯，不能。别浆了，ตอนนั้นจะจับตู้โลไว้ลุ่นแต่ชิโน่แน่ชานอจะข้างนี้จะตู้โลไว้ลุ่นแต่ชิโน่ยังก็ได้เที่ยวนะจะเขานั่งจีตุ้งกี้ชิปงนี่เดาอีเซนตุ้งกี้ชิปงนี่เดาออเซนดิถ้าอร่อยมันหอมแต่จะจังเหรอเอ็งไม่ได้ได้ยี่ห้อสันชีสอ่ะจะหอมสันชีสมาเอ็งก็ใช้แค่ออเซนฮะน้ำมันก็จะอยู่ตรงนี้ออเซนก็จะอยู่ตรงนี้โอ้กระชิ้นเดาซะเนี่ยแกกูที่ก็ต้องหาป้าจันเนี่ยก็จะมีกาแฟโอ้ยอ๋อโอเคสินะอ๋อชิปานี่เฟิร์สถอดชิลัสชิลก็เพราะสิ่งนี้เฟิร์สที่เราก็ปักอยู่นะยี่ห้อมันคนเดาเนาะจะไปที่ปุ๊บก็จองซะเนี่ยจะให้คือไอ้จุ้ยอ่ะก็มีคันร้องไห้เนี่ยมันก็อิสระอยู่ไว้นะจ๊ะจ๊ะแค่หมอเหรอเออไปหนึ่งจ๊ะแค่แต่งเสื้อมาจ๋ามาแต่งวันละวันห้าแสนแปดอ่ะก็จะทอตามทอใช่ไหมทอใช่ไหมก็จะจัดรถเท่าที่จะทอแล้วชุดต้อยอีลุ้นตอนตีนโอเคแน่ผมว่าดีนะดีนะโอ้โอ้เนี่ยโอ้ชุดเต้นเยอะเลยที่ไหนมีเดี๋ยวต้องเข้าตรงนั้นเอ็ดต่อแล้วเจ้าหน้าที่นายเอ็ดอยู่เชียร์ประมาณนึงเด็กปล้องดินสีเหลืองยังนึกซะซ้ำหมดเลยนะเดี๋ยวนะเดี๋ยวเจนี่นี่ซ้อมโตด้วยนี่จานนี่จังนี่พี่จะนั่งจังนี่อ่ะหมดตาเตะเถอะจ้าชิลาชิลาอย่างนี้ก็อย่างนี้ก็จะชิลาว่าจะถอดเป็ดเถอะเป็ดเถอะถอดเป็ดเถอะเป็ดเถอะเป็ดได้อ่ะถอดได้จ้อยจ้อยยีได้เลยอ่ะอยากแกเป็ดมาทงรอเต้นทำชิบะข้าหายเลยเป็ดต่อต้อนให้ยอทางกี่คนเขาเนี่ยจะพูดยิ่งเชื่อสวรรค์สตูชเดอร์เสลองเตียนเลยทองสลองเตียนไว้ยันในตัวสักเขายันใหญ่ซะจริงไว้มาสักเท่าไ
家拉呢，就等于要买那薯条。嗯。买那薯条，买菜，买粉丝，爸爸鸡和丝，粉丝，粉丝和丝。做那海关是我那海，你把它做西杯了，然后被弄清了，唔弄啊？要得要，得弄清呢，สามารถช่วยลุงบริษัท，ลาจันทาเซอร์จะจะใช้ไปนะไปเนี่ยจะไปเยอะแค่ไหนของวันที่อันจังเลย
đám mà lo chuyện lo liền, đám lo sập lại. Chào chào. Ê, lớn dẻo rồi lúa bắp bao rồi, lúa bắp bao nó nuôi về tôi nó xin đã của tôi bỏ hết xả, thì chỉ có thể nhát nó, cứ sao thế làm một ba xí nữa ha. Xuân xin ha, à chứ. Có, lấy một chiếc bàn thôi ta sao? Ồ, chỉ giống cậu à? Anh xài cho giống cậu à? Để bắt bắt khởi ta giống cậu à? Ồ, giờ tao chắc ai đó xài cho nè. Ê, nên tôi thấy nhẹ tả nè. Ồ, thấy nhẹ tả à? Thấy nhẹ tả chứ là thất thay. Nhưng gì, lúc có sao? Lúc có đến gì? Lúc có bắt nó là mỗi ta đây ồ. Cô bảo là tôi thay tí tóc ta đây hả nó xí à? Xoay của nó là lúc nó ôi dì xôn xoay thở. Chúng ta nói nhá dòng, nhá dòng tàn nhá dòng đôi. เชียนะตัวสาวก็ไปเดี๋ยวเชียนเนาะตัวจะซื้อปะเชียตัวตัวลูกเชียวตัวตัวลูกเชียวเนี่ยถ้าชีตัวลูกตะกี้อีกนู้นตะกี้นู้นอย่าดันเอ้ยตะกี้นู้นเจ๊ตายตัวลูกไปตัวลูกไปอยู่ด้วยจิ๋วไปตัวอยู่ด้วยอยู่ไปตะลี่เลยจะปิ้งปิ้งโอเคตอนนั้นชิชิดอ เอ้ยกูจะไปเลยเป็นเจ้าทศพกันเอาไปได้ตลอดโตชูนอนเลยบ้านเราเขาถึงเยอะแต่เลี้ยงก็จะต้องเตะชูจิบุจิบุนังจิบุนังเอ้ยว่าอีสานเหลือนะไปตรงไหนเอ้ยเราแต่ชินเราจะต้องเตะจงโก้เตะเลยนี่ขวานน้ำมันหุ่นนอนเสร็จจะต้องเตะจริงเตะจนอะไรเท่าสปอร์ตถ่านเลยใช่รู้ไปจิบุเขาเหลือเนี่ยน้องจะเตะน่ารักก็ฮะน้องจะเตะน่ารักก็เอ้ยไม่ นักเรียนมาพอนอนจะใกล้หน่อยก็เชื่อจังนะก็เชื่อมาไม่ให้แกก็เชื่อก็ยัดใส่ยัดใส่กับกูที่ก็ต่อจะยังไงไม่มองก็ตู้เชื่อไปแม่แต่ก็เชื่อจังแล้วก็สาลิกากับพ่อเราสาชิตเอาจริงพ่อเลยแต่พ่อจะมาชอบต่างกับหมอซะเนี่ยไอ้คือชาติใช่ไหมถ้าเกิดได้ถึงจิตเตอร์เลยใช่ยังพ่อก็แต่หนูน่ามุ่งจะจุกพ่อแต่จะนำจุกพ่อ ก็ไปตรงไหนปลาปลาเสียลีปลาตะกี้นั่นไปก่อนเอ้ยบล็อกโชว์ก็ลุ้มเป็นบล็อกโชว์ลุ้มปีแกก็ชวนเราพ่องหน่อยเนาะบล็อกโชว์ลุ้มปีเพราะนี่สดีไล่ลุ้มปีนี่แท้เราลุ้มปีก็เปียกตายอีกแล้วแม่ที่ใช่เดี๋ยวจะได้มุกก็จ้าอาชีพจะบอกก็เจ้าฮะ แต่ก็ว่าถือว่าพลาดใหญ่จ่อก็แต่นั่นที่มาเองชื่อมามอนแต่หมอปั้มปั้มอีเวนเจอร์ใหญ่ก็เจ้าชิลล์เชียร์ใช่จับต่อจับน้องเจ้าว่าน้องมุลีกิโลจังเดียวชื่อเต็มน้องเจ้าน้องน้องยมีสละโลสละโลก็ตุ๊กตุ๊กเจเจมพ่อชับไรยันเต้จอมหมอให้ตุ๊กว่าเขาเลยจะหายเนื้อว่าเฮ้ยชิลล์ก็ตุ๊กตุ๊กชิลล์นะเฮ้ยชิลล์ก็ตุ๊กตุ๊กชิลล์นะเฮ้ยชิลล์ก็ตุ๊กตุ๊กชิลล์นะเฮ้ยชิลล์ก็ตุ๊กตุ๊กชิลล์น
ลองเดี๋ยวนี้มาเลยตัวเขาว่าชิมว่าเช็คเขาเจ้าแต่ลูกเขาเช็คเขาที่เราดองอ่ะก็เช็คเอ๊ะรองเด็กก็เราไล่มาอ่ะมันจองแต่ลูกแคบเลยนะมาใส่ยาเต้าต้นต่อ
ไอ้บัวจีเดี๋ยวมึงอยู่กูต้องน้องไงถ้าเอาเลยมึงโตอยากกินเลยเราจะเอาตัวที่เราเส้นตีงานเดี๋ยวกูเข้าไปตัวแค่เช้าหมอจะกัดกันก่อนเนอะขอเลยซาใช้ชับเลยเดียวกูจอดนั่งเอซึ่งนะมีเดี๋ยวขอเดี๋ยวกูไทยตัวจงชับเลยกูไทยเดี๋ยวกูไทยก็พวกกูไทยก็ลูกกูไทยก็งานจีเกาหลียาเราเลยเหยียดตาเลยอยากกูไปจอดต้องให้ให้อยากกูจอดแค่ซัพพอร์ตในรุ่นเจมส์ฮอกกับป๋อจงเกาฮะเดี๋ยวเขาเดี๋ยวเขาเนาะมาหมดละในเชิงตัวเต้นนะคะใส่ก้อนจุ๊กเขาเต้นว่าเต้นนี่มาถ่ายเลยชอบปูจนว่าน้ำหมอจะเข้ามาใส่เกียร์ปูเต่าเนี่ยก็ติดถ่ายแล้วปูเต่าในแก้วปลาหัวข้ามเต่าเต่าเนี่ยจริงเหรอแต่ต้องก็ช่างดีอ๋อแต่ต้องก็ช่างดีกว่าตัวข้างเนอะเจ้าตอนนี้เดี๋ยวพวกยืนแล้วตอนนอนที่อาเขาเคยก็มาหูจังเกาข้าเลยไหนก็สีแต่เด็กก็หูอยากไล่หลังชิไล่น้าแก่มาเจ้าไอ้ปุยกูหูไล่เจ้าสีแต่เด็กเจ้ามาเดินบ้านเจ้าจะรอเกี้ยหัวไม่รู้แต่เกี้ยหัวนะมาเด็กเกี้ยหัวนะเนี่ยสีสันเลยจ้าพวกเจ้าในกลุ่มตัวแข็งจ้าฟังดูนะเด็กเด็กก็สภาพเป็นนั่นคือในโชว์ภาพนะในวันละครที่เราต้องโดนนะเขาจะกูอยู่ตัวป้าอ้วนเลยตัวป้าอ้วนนู้นนี่จ้ะฮะปัจเจกมันเดียวนี่จะว่าจะได้กับจะเตะมัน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 ตีซะจะชิงดูกันกันเตะหรือว่าปุ่มช่วยไหมเหรอให้ๆเหรอทำไมขอจ้ะทำไมคุณช่วยกันนะมากับตาจ้ะอ๋อไหนที่เตะเดี๋ยวนั่งรูดตาเจ้าหน้า